เห็นจ่มๆ ว่าอยากได้แว่นตาใหม่นะคะ สาวอีสานบ้านทุ่งก็เลยจัดการซื้อแว่นตาใหม่ให้อีพ่อเลย เมื่อวานนี่พาไปตัดแล้วค่ะ โอ้ย เสียดายบ่ได้ถ่ายทำตอนที่พาไปตัดแว่นตาเนาะ อันนี้ของเก่า มันชำรุดแล้ว ก็เลยซื้อของใหม่มาให้ เอาแนวเอียไปตัดนำ มัน 12 ศอกว่าติ มันถึงบ่ ฮะ นี่นะคะ แว่นตาใหม่ซื้อมาเป็นของขวัญวันสิ้นเดือนให้พ่อ ลองเบิ่งดิพ่อ ว่ามันดีกว่าอันเก่าบ่ จัดให้เลยค่ะ กับของขวัญวันสิ้นเดือน เป็นจั่งใด เออ สว่างดี แจ้งดี เออ เห็นฮุ่งดีบ่ เห็นฮุ่งดี ชัดเจนดี นี่แหละค่ะ เห็นจ่มมาโดนแล้วว่าอันเก่านี่มันพัง ก็เลยจัดการซื้อให้ใหม่ซะเลย ของขวัญวันสิ้นเดือนให้กับอีพ่อนะคะเนาะ สำหรับสาวอีสานบ้านทุ่งกะ นี่แหละค่ะ ซื้อใหม่ให้อีพ่อเลย